नमस्कार बंधुस एन देशर अर्थनीतिर मूल मंत्र देशर मुद्रा जोखन देशर मुद्रा बेलेग देशर मुद्रातको मूल्य बेसि सेखन देशर अर्थनीति भाल बा अर्थनीति बेसि बुली कब पारि तो बंधुस बोला आज आम भिडिओटोत पृथिवीर दस आटाइतको मूल्यवान मुद्रार विषय आलोचना करूँ। बंधुस तुम लोग भिडिओ शेष लगे चाबा किंतु भिडिओ आरम्भ कर आगते आम आम यूट्यूब चेनेल इंट्रो लगे लो पृथ्वी आटाइतको शक्तिशाली और मूल्यवान मुद्रा तलिकात दस नम्बर आसे अमेरिकान डलार। डलारक पृथ्वीर आटाइतको सेफ मुद्रा बुली कोआ हय सेकारणे पृथ्वी बेसिभाग देशे निजर बेपार डलारत करे। अमेरिकार वान डलारर भारतत मूल्य होल 74.81 अर्थात 73.61 भारतीय मुद्रार समान। नौ नम्बर थका मुद्राटो होल स्विस फ्रेंक। ए स्विस फ्रेंक स्विजारलैंड देशर मुद्रा हय आरो भारतत वान स्विस फ्रेंकर मुद्रार मूल्य होल 80.74 अर्थात 80.76 भारतीय मुद्रार समान। आठ नम्बर यूरो। यूरो अकल एखन देशर मुद्रा नहय इयाक यूरोपियन यूनियनर द्वारा संचालित करा हय आरो यूरोपियन यूनियनर सदस्य देश समूह ए मुद्रा चले आरो भारतत एक यूरो मुद्रार मूल्य 87.15 अर्थात 87.15 भारतीय मुद्रा समान। सात नम्बर आसे केमेन आइसलैंड डलार। ए मुद्रा केमेन आइसलैंड नामर एखन देशर मुद्रा हय ए देशखन सरु आरु कम जनसंख्या थका देश हय किन्तु ভাল অর্থনীতি হওয়ার কারণে এ দেশের ওয়ান কেমেন ডলার ভারতের মুদ্রার মূল্য হল 88.37 অর্থাৎ 88.71 ভারতীয় মুদ্রার সমান। ছয় নম্বর আছে জিব্রাল্টার পাউন্ড। জিব্রাল্টার পাউন্ড জিব্রাল্টার দেশের মুদ্রা হয় এ দেশখনও ইমান ডাঙর নহয়। এ দেশের ওয়ান জিব্রাল্টার পাউন্ডর ভারতত মূল্য হল 95.08 অর্থাৎ 95.08 ভারতীয় মুদ্রা সমান। পাঁচ নম্বর ব্রিটিশ পাউন্ড। এই মুদ্রা ইংল্যান্ড দেশের মুদ্রা হয় আর ইয়াকো পৃথিবীর সেফ মুদ্রা বলে কোয়া হয়। ভারতত ওয়ান ব্রিটিশ পাউন্ডর মূল্য 95.08 অর্থাৎ 95.08 ভারতীয় মুদ্রা সমান। চাৰি নম্বর আছে জর্ডানিয়া ডিনার। জর্ডানিয়া ডিনার জর্ডান দেশর মুদ্রা হয় এ দেশখন মিডল ইস্ট এশিয়ার দেশ হয়। ভারতত ওয়ান জর্ডানিয়া ডিনারর মূল্য 103.82 অর্থাৎ 103.82 ভারতীয় মুদ্রা সমান। তিন নম্বর আছে ওমানিয়ান রিয়াল। এ মুদ্রা ওমান দেশর মুদ্রা হয় ভারতত ওয়ান ওমানিয়ান রিয়ালর মূল্য 191.21 অর্থাৎ 191.21 ভারতীয় ডলারৰ সমান। ক্ষমা কৰিবা ভারতীয় মুদ্রার সমান। এই দেশত প্রচুর পরিমাণে তেল আৰু গেছ পোৱাৰ কাৰণে এই দেশৰ মুদ্রা ডলার আৰু পাউণ্ডতকৈও বেছি। নম্বৰ দুই বেহৰেনী ডলার। এই মুদ্রা বেহৰেন দেশৰ মুদ্রা হয়। এই দেশখন ভাৰতৰ ৰাজধানী দিল্লীতকৈও সৰু আৰু এই দেশতো তেল আৰু গেছৰ ভাণ্ডাৰ পোৱা যায়। ভাৰতত ওৱান বেহৰেন ডিনাৰৰ মূল্য 195.24 অৰ্থাৎ 195.24 ভাৰতীয় মুদ্ৰাৰ সমান। নম্বৰ এক কুৱেটি ডিনাৰ। আৰু কুৱেটি ডিনাৰ হৈছে পৃথিৱীৰ আটাইতকৈ শক্তিশালী আৰু মূল্যৱান মুদ্ৰা। কুৱেট দেশখনে পৃথিৱীৰ 10% তেল অকলে উৎপাদন কৰে। ভাৰতত ওৱান কুৱেটি ডিনাৰৰ মূল্য হ'ল 241.04 অৰ্থাৎ 241.04 ভাৰতীয় মুদ্ৰাৰ সমান। বন্ধুসকল আমি কোৱা সকলো মুদ্ৰাৰ মূল্য
সময় সময় সলনি হৈ থাকে। কেতিয়াবা মূল্য বাঢ়ে, আকৌ কেতিয়াবা মূল্য কমে। বন্ধুসকল, আমি এই ইউটিউব চেনেলটোত ভাৰতৰ মুদ্ৰা কোন কোন দেশত বেছি হয় তাৰ ওপৰতো এটা ভিডিঅ' বনাইছিলোঁ। সেই ভিডিঅ'টোৰ লিংক তোমালোকক এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত পাই যাবা। অনুগ্ৰহ কৰি ভিডিঅ'টো চাই ল'বা। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত জনাবা, আৰু যদি ভিডিঅ'টো ভাল লাগিল তেন্তে ভিডিঅ'টোত এটা লাইক কৰি আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো গৈ অল ন'টিফিকেশ্যনটো অন কৰি দিবা। আকৌ এটা নতুন ভিডিঅ' লগ পোৱা আশাৰে ধন্যবাদ।